کہہ کر کن بإذن اللہ جلا دیتے ہیں مردوں کو، بہت مشہور ہے احیاء موتیٰ غوث اعظم کا، بہت مشہور ہے احیاء موتیٰ غوث اعظم کا۔ সুবহানাল্লাহ ন হইবা? আবার বউত ওয়াজি গরিবার আছিল। সভাপতি সাব হুজুর আইস্যে দে কিল্লাই বুইজ্জন তো। তারা মুদম আর রহমতে আছন, যাইবো গিয়ান হইত ফারে। সুবহানাল্লাহ। বন্ধু অল, ঘোড়া যাইয়েরে লামনর উয়ারে উয়ারে দুঁর দি হডে? জমিদার বাড়িত। দেহা যার ঘোড়া আউল বাউল ফালাফালি গরের, বুঝিত ফাইল্যে দে নিশ্চয় ইতে মুখে ন হইলেও হাজ কারবারে হদ্দে, ইবা হয়তো বন্দি অইয়্যে, নয়তোবা হনো মিক্কা হনো এক্সিডেন্ট গইট্যি, আবার আতত ধইজ্যি, ঘোড়া লইয়েরে আইস্যি। এই এন্দিয়র ফোয়া, এই এন্দিয়র বউ, তোরা আঁর ঘোড়া এডে কা আইন্যি, তোরা নিশ্চয় জানস। আঁর ভাই কি? হদ্দে আঁরা এইল্যা কিছু ন জানি। তবে এনে উদ্দুর জানি তোঁয়ার ভাই নাই, যিন শত্রু দেইক্যি। হারন আঁরা গত বাক্কে যেত্তে মরারে জেঁতা গরি দিয়ি, এত্তে মাইয়াফোয়া ইবা ফোঁত ফরি বই রইয়ে। নিশ্চয় জাত ইবা তো ফায় আসল্লো। অবা, অনে হন ধর্মর মানুষ, তো আঁই কিল্লাই হিন্দু ধর্ম লই বই থাইকতাম? তুই তো মনে হঅর না? জি, সুবহানাল্লাহ। তই তোর জামাই এক্কানা গরি মসজিদত আইস্যি, জান ফাইয়্যি দে না। দুনোজন বইয়েরে আঁর গওছে পাকর কদমত লুট্যি। কলমা ফরাইয়্যি না? মুসলমান বানাইয়্যি না? ইসলাম ধর্মর ফরিচয় দি গিয়্যি, আঁর নাম আব্দুল কাদের জিলানী। তুই ইয়া শেখ সুলতান সৈয়দ আব্দুল কাদের জিলানী হই আঁরে ডাইক্যুস দে, এত্তত্তুন তোরে দফতরত লই আই। لو انكشفت عورة مريدي بالمشرق وأنا بالمغرب। আঁই গাউসুল আজম যদি ফশ্চিমর ফশ্চিমে থাকি, আঁর হনো মুরিদান ভক্ত যদি কদলপুরর জমিনত ন, পূর্বর পূর্বে থাকে, আতকরিয়া লাগাই দিয়্যি, আর্মি ফৌজ, পুলিশ ফৌজে ফাইয়্যি, ইবারে নিজর ফরনর হঅর খুলি যার, ফিঁদিন ন ফারের, আঁর গাউসুল আজম হদ্দে, আঁই গাউসে পাকরে ডাক দিলি কা, আঁর বেলায়েতর হাতিয়ান বাড়াই, পূর্বর পূর্বত্তুন, পশ্চিমর পশ্চিমত থাকি, لسترتها, তোর হঅর ইয়ান আঁই ফরাই দিত ফারি। অবুক, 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 ইবা হন্নু গাউসুল আজম? ইসলামও দিয়্যি মরারে জেঁতা। এহন মাইয়াফোয়ারে হইয়্যে দে, ও মাইয়াফোয়া, তুই যেত্তে আঁই গাউসে পাকর এত্ত ভক্ত অই গেইয়্যুস, আঁর আতত ইসলাম ধর্ম গ্রহণ গরি ফেলাইয়্যুস, তো তোরে আঁই সাইজ্জুম কেনে? বউত কিছু অইবো। সাক্ষী বানাবি দে আঁর গোল মোহাম্মদরে। গোল মোহাম্মদ তো আবার ফরে গিয়ে তো, ওই বাজারে যে ঘুরের, হই, হাই, আল্লাহ, লা ইলাহা ইল্লাল্লাহ, ফালাফালি গরের, ফলাই আইস্যি। এহন ইতারা নালিশ গরি দি, ঘোড়াত্তুন এই রিপোর্ট, ইতারারে বাঁধিলি রিপোর্ট ইন বেগ্গিন, এহন জামাই বদনরে কি? লগি নালিশ গরি দি, হদ্দে আঁরাত্তুন কিচ্ছু লাইগতো ন। গোল মোহাম্মদ উগ্গা ফলাইয়া হদ্দে রোডর মধ্যে ঘুরে দে বাজারত, ইবারে ধরিয়ারে লি বেক্কিন ফাইবা। তহন পুলিশে তো হদ্দে ফলাইয়ারে কিল্লাই ধরি আনন না। আশা গরি অনরা মূল উত্তর বিষয় সাপ্লাই ঠিক আছে। ও আচ্ছা, ঠিক আছে। তহন যেত্তে ওই ফলাইয়ারে, হদ্দে আঁরা, এই পুলিশ, আর ডাকা ন আইস, ডান ডাক্কে বেলা, আই যাই। তোরা কিল্লাই আইস্যুস আঁই জানি। সুবহানাল্লাহ। অলি অলত্তে এলহাম অয় না ন অয়? ন জানে ফাল্লা। ইয়া বলে নবীও ন জানে। বেয়াক্কলর দল অল। এতল্লা জানা ফুরাইন দে আল্লাহ দি বাড়ি। গার ফাডা দি যেইল্লা এইল্লা হতা হবি। ইয়া রাসূলুল্লাহ, আরশে মুআল্লাত আইয়ুন, জান্নাত জাহান্নাম, আরশ কুরসি লৌহ কলম ন। আঁই মুনিবরে এক্কানা চাইলন। কিয়ামত পর্যন্ত আঁর মুস্তফায় ন জানে। গালর ফাডা দি জানিয়ে কেউ হই ন ফারে। আঁর নবীয়ে লামকামর খোদারেও জানে। এতল্লা আলা হযরত, اور کوئی غیب تو کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑ درود۔ এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। আফসোস লাগে বাজি, আফসোস লাগে। আহা। অদে অদে নালিশ গরি দিয়ে, ধরি নিয়ে, কাঠগড়াত থিয়াইয়ে। ওরে, আঁরে কি লই গরন ফরিবো দে? হয় তোঁয়ার সামনে কোরআন শরীফ। কোরআন শরীফ তো মনে হয় না, হইলে অইবো তো। হয় দে, ও কাজী সাব, জি, ফল তো। ও কাজী সাব, তুঁই বিচার গরিত ফারিবা না? হয় দে, আঁই বিচারক হিসাবে তো সরকারে বই দেন না। হয় তইলে বগদাদর জমিনত যাই, বগদাদ শরীফত গাউসুল আজমর লাশ তুলি লই আইত ফারিবা নি? হয় দে মাইল্লে কেন? আঁরা কেন ইয়ান ফাইজ্জুম? ইবার পূর্ণ ঘটনা সবিস্তারে ব্যাখ্যা। সুবহানাল্লাহ হঅন না। আরেক্কানা বড় গরি হঅন না। মামলা উল্টো না নয়? কাজীয়ে হদ্দে কি উনিলাম, জনগণে হদ্দে কি উনিলাম, উকিলে হদ্দে কি ফাইলাম, ইবা কি মামলা? ইউন তো হিন্দুত্তুন মুসলমান অইতে বড় হতা ন। ইতারার তো এওয়ার দন ফরিবো। ইতারার তকদির তো ফলি গেইয়ে। আঁর গাউসে পাকর এলান অইলদে, মুরিদি, لا تخف، کر تسلی، دی غلاموں کو، قیامت تک رہے بے خوف بندہ غوث اعظم کا۔ বড় গরি হঅ না সুবহানাল্লাহ। এক উগ্গুয়া নাতর কলি ধরা ফেলিবো দে। আঁর গাউসে পাকর নাত এগুন, সুবহানাল্লাহ হঅন না। এতল্লাই মুসিবতে পড়ে আমরা ডাকি তোমায় দস্তগীর, মুহূর্তেতে উদ্ধার করো মোদের গো বড় পীর, মোদের গো বড় পীর, নাই তুলনা বিশ্বে তোমার পীরান পীর লাসানি আব্দুল কাদের। গাউসে পাকের এই মাহফিল টিকে রাখা দরকার আছে? সবাই বলবেন, একটু হাতটা তুলে দেন। ভিডিও ম্যান একটু তুলে নেন, হাতটা নাড়েন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। গাউসিয়া কমিটি বাংলাদেশ, হযরত আশরাফ শাহ ইউনিট, শাহেনশাহে শ্রীকোট। মারহাবা। আরো বড় গরি। আজিয়ার ওয়াজ হবা বউত হাট্টে হাট্টে। ইল্লা হারি আত্মার ওয়াজ গরন ন ফরে। আমিন হন না। কেন গরি ন হাইট্টুম? অনা দদিতে রাখুন দেখি, অনার ওই যে সময় মধ্যে জরাইয়া বন্যামে দূরি বেল্লাই। আর এক বছর আগে দদি লেখি দিতে মধ্যে ফাটা বাজলে বই থাকবে। আমিন হন না। আল্লাহ বেক্কুনরে কবুল গরো। অবা, হালিয়ে কিন্তু আঁর হুজুরে আঁরে খুশি গরি ন ফারে। এক্কানা গরি ইশারা, আতে মনত আছে। তবে ইঁত দিন, আঁই মনে গরি হাসে বুলি আর। হাসে বুলি কিন্তু এদ্দুর ন গইত্তাম। কিন্তু আজিয়ার জম্মে গফির দেখি আঁত্তে খুব খুশি লাগে। যেহেতু আঁরও থানা দে। আঁরও শাহেনশাহে শ্রীকোট, আঁরও গাউসুল আজমর দুগ্গুন মানুষ। আল্লাহ কবুল গরো। আঁত্তুন গাউসে পাকর ইয়াদগারি লাভ না ক্ষতি? অর্ধেক উম্মতর জামিনদারি গাউসে পাকর আতত। কেতে বিশেষ গইত্তে হষ্ট না না? অবা সামনে চলিয়েন না। এই তো, আর কি বেগ্গিন সভাপতি মুদা মারিবো দে। মেহেরবানি গরি সামনে আইয়ন না, তো সাগাইয়া চলে সেদিন না বা। এক্কানা সাহায্য গরন না, আল্লাহ কবুল গরো। আঁরও বাপ ভাই অল, যারা আঁরও আপনজন, যেহেতু কিয়ামতর মাঠত তো আঁরা একই মাঠত থাইক্কুম। আলহামদুলিল্লাহ ন হইবেন? কিয়া পৃথিবীর জগতর ভিতরে সুন্নি অলর হনো ডর নাই? সুন্নি অলর নাই? আলা হজরতর কলি ব্যাপারে সাফা সাফা গরি দি। خوف نہ رکھ، رضا ذرا، تو تو ہے عبد مصطفیٰ، تیرے لیے امان ہے، تیرے لیے امان ہے، صلی علی۔ صل على আর নবী সাহেব হুজুর আরেক্কান আনি দেরিয়া। গোল মোহাম্মদ সাহেব যিবার নাম হইলাম, ইবা কাদেরিয়া সিলসিলা। এতাল্লাই গৌসে পাক পীরানে পীর দস্তি, ইবা তো অল তরিকা, অল তরিকা। আর গৌসে পাকর স্টাম্প লাইবেই লাইবো। আর নইলে অলি অই ন ফারিবো। বস, হতা তো শেষ এক্কেবারে। অলি অইবাল্লাই গৌসুল আজমর কি লাইবো? সিল লাইবো। সুবহানাল্লাহ। আল্লাহ আঁরারে বুঝিবার তৌফিক দাও। এতাল্লাই جو ولی قبل تھے یا بعد ہوئے یا ہوں گے، سب ادب رکھتے ہیں دل میں میرے آقا تھے۔ এখানে আকা মানে আঁর রসুল ন, আকা মানে আঁর গৌসুল আজম। সুবহানাল্লাহ হইবেন? মনে থাকবো না? আল্লাহু আকবার। এতাল্লাই আঁর বাপ ভাই অল, অনরাত্তে কি হতাগিন হারাফ লাগে না হনো? কেত্তে আঘাত আইস্যে না হনো? আঘাত আইলে মাফ গরি দিবেন। আঁই তো কিন্তু সময় দি বললাম দে কি, আঁই ভুল হইলে ঠিক গরি দিবার লাই। ঠিক না? আঁই এক্কো ছোট্ট আয়াত ফইজ্জি দে না? তা আয়াতর তর্জমা ন গইল্লে সভাপতি ধরতো ন। بعضهم لبعض عدو الأخلاء। আখুন এক বচন, আখিল্লা বহু বচন। হালতো ভাই, মঅতো ভাই, চাচতো ভাই, ডাইক্কা ভাই, অঁদি ভাই, আলা ভাই, যত ভাই। সুবহানাল্লাহ। বেয়াক্কুন কি অইবো দে? দুশমন। কিয়ামতর মাঠত কি অইবো দে? দুশমন। খোদার কসম, আঁর গৌসুল আজম আঁর নবীর ফরে এক নম্বর দোস্ত। মেশকাত শরীফ খুলো। সুবহানাল্লাহ ন হইবেন? খাজা গরিবে নওয়াজর যারা খতমে খাজাগান ফইত্তে লাইগ্গুন, গৌসে পাকর গিয়ারবি ফইত্তে লাইগ্গুন, গৌসে পাকর জিয়ারত গইত্তে লাইগ্গুন, গরিবে নওয়াজর জিয়ারত গইত্তে লাইগ্গুন, আরো আশরাফ শামিয়া, আবু শামিয়া, আইজুল হক শামিয়া, যত আল্লাহর ওলি অক্কল যার লয় যার সম্পর্ক, একজনও বাদ যাইতো ন। আঁর খোদায় হদ্দে বিশ্ববিখ্যাত সংবিধান, head of the constitution. সুবহানাল্লাহ। একদম কলমজাত গরি স্টাম্প মারি দিতে, খবরদার, একজন ওলিও যারা জিয়ারত গইত্তে লাগে সূরা ফাতিহা, সূরা ইখলাস দি, ইবা অনরে বাদ দি ন ফারিবো। এ সূরা ফাতিহা, সূরা ইখলাস ফইজ্জুন দে, হনো এক্কান কবরস্থানে ছাড়ি দি যাইবার সমত, আসসালামু আলাইকুম ইয়া আহলাল কুবুর হইয়ুন দে, সূরা ফাতিহা, সূরা ইখলাস ফইজ্জুন দে, যদি ফরিতে আইজ্জুন, সময় পাইয়ুন, তো বেড়া পার। সুন্নি অল কেন আবার জাহান্নাম আছে? জাহান্নামি ইয়ান তুই তোর, জান্নাতি ইয়ান আঁরা। আলা হযরতর কলিদিরে তো স্পষ্ট হর, خوف نرک رضا ذرا، تو ہے عبد مصطفی۔ ডরর দে কিল্লা আহমদ রেজা, তুই কি নবীর গোলাম ন? আর যদি কেউ হয় আঁই সুন্নি, আঁই নবীর গোলাম ন, দূর তুই মরগই, তুই এজিদের ভাইয়েরি, যা। ঠিক না? আর আঁরার ফরিচয় অইলদে আঁরা গাউসুল আজমর গোলাম, শাহেনশাহী সিরকোটির গোলাম, গাউসুল আজম মাইজভান্ডারীর গোলাম। ঠিক না? আল্লাহ কবুল গরো। এবার শোন চাই, পৃথিবীর জগতর ভিতর আঁর গাউসুল আজম হদ্দে, যদি গাউসে পাকর সামান্যতম, মুরিদি মানা মুহিব্বি, মুরিদি মানা মুহিব্বি, সুবহানাল্লাহ। যারা আঁই গাউসে পাকর ভালোবাসা অন্তরত থাইবো, কিয়ামত পর্যন্ত আঁর মুনিবুল্লাহ আঁর লই ডিট গরি ফেলায়, ইয়ান আর ন হইর আঁই, ইয়ান গত হাইলে সাজ্জি। কাবা শরীফর সামনে লই গিলাফ ধরি, تو جنت ده بن کعبہ را، ومن بد را بدوزخ بر، کہ بس باشد مرا آنجا تمنائے وصال تو۔ কেন বড় গরি সুবহানাল্লাহ। বে গাউসে পাকর নিজর আতে লেখি দে, নিজর মুখে বানাই দে। تو جنت ده بن کعبہ را، সুবহানাল্লাহ। আঁর নবীর হইল্লে প্রিয়, আঁরা গাউসে পাকর যারা মুহিব, ইতারা হত বড় শান। গাউসে পাকে হদ্দে আঁর লই ডিট অই গিয়ে দে, এ আব্দুল কাদের, তুই এতে কিছু বাদ দঅ। যিবা তোঁয়ার অইবো, আঁর অইবো, আঁর নবীর মামলাত। তুই গাউসে পাকর শরণ, অন্তরত প্রীতি ভালোবাসা যার থাইবো, যঅ আঁই ওয়াদা দিলাম। যিবা গিয়ারবি ফরিবো, গাউসিয়া ফরিবো, গাউসে পাকর প্রেম অন্তরর মধ্যে রাখিবো। খাস ইমানদার অই, ইবার যত আমল যিক্কা অইবো গই, আঁই ইবারে তওবা গরিবার, কলমা ফরিবার সুযোগ দিম। এক্কানা বড় গরি সুবহানাল্লাহ। তো এই ঈদে মিলাদুন্নবী কবরত মা নাই, বাপ নাই, বউ নাই, বন্ধু নাই, আঁর নবী থাইবো না ন থাইবো? তইলে মিলাদুন্নবী এটা আছে না নাই? খাজা গরিবে নওয়াজর মামলা, গাউসে পাক পীরানে পীর দস্তগীর, যিবার ইয়াদগারি কিয়ামতর মাঠত আঁরা গরিত ফাইজ্জুম। আল্লায় হদ্দে কিয়ামতর মাঠত যারা গাউসে পাকর তজকেরা গরিবো, ইতারার মামলা আছে না নাই? রোজ হাশরের কঠিন দিনে তুমি যে মোদের আশা, তোমার কৃপায় তরে যাব, আছে মনে ভরসা, আছে মনে ভরসা। তাই তো মোরা নিত জপি তোমার ওই পাক নামখানি, আব্দুল কাদের। আল্লাহ সবাইকে কবুল করুক। বাবা, এখানে 10টায় ছেড়ে দিয়ে 11টা স্পিকার ধরার কথা আমার, এখন 22 মিনিট এখানে হয়ে গেছে। আল্লাহ সবাইকে কবুল করুক। চাই দেখি তো বাবারা, গতকালকে একজন বাবা পাই নাই, আজকে একজন বাবা, দাড়ি, পাগড়ি, দাড়ি, দাঁত, চুল। আপনি দুই চারজন সন্তান জন্ম দিলেন, সন্তানের ইনকাম আপনার হাতে। আমার রসুলে পাকের হাদিস হলো, "ولمالك لأبيك", পৃথিবীর জগতের সব সন্তানের সম্পদ তোমার বাবারই সম্পদ। এইল্লে উগ্গো বাফ, আঁত্তে মনে হদ্দে আজিয়া বাইর গরিবার লাই, হদলপুরর জমিনত মা বায় জন্ম দিইনি হনো, যেই বাফে ফুতরে ঠিক রাইবার লাই, ফুতর হায়াত বাড়াইবার লাই, এক্সিডেন্টত্তুন বাঁচাইবার লাই, নিজর গুনো, বিবির গুনো, ফুতর গুনো, ফুতর বউর গুনো, ক্যান্সার ন ফাইবার লাই, কিডনি ফেল ন অইবার লাই, রিং ন বোয়াইবার লাই, স্ট্রোক গরি ন মরিবার লাই, ইন্নামাল আমালু বিন্নিয়া। চাই উগ্গো বাফ ফইল্লে হনো জোয়ান ন থিয়ে। চারগো গরু উদ্দ মইষর দাতারে মডেল মা বাফর ফোয়া, মডেল দাতা হিসাবে তুই কবুল গরি ল। বড় গরি আমিন ন হইবেন? আল্লাহ তাআলা মনর স্বপ্ন যেন আছে বাস্তবায়ন গরিবার তৌফিক দঅ। অবা, চারগো যাত্রা হাদিয়া অই গেইয়ে, ওয়াদা অনুপাতে আঁরার নুরী সাহেব সভাপতি, তিন্নো হাদিয়া আঁরার দাবি, উগ্গো হাদিয়া অফার গরি দিয়া গেলদি শুধু আঁরার মা বইনর লাই। আমিন হন না। আল্লাহ আঁরা বেক্কুনরে কবুল গরো। চারগো গরু হাইবার লাই চইল ন লাইবো?